최고의 효율성을 자랑하는 삼성 비스포크 김치냉장고를 만나보세요. 이 제품은 1등급 에너지 효율로 전기료 걱정 없이 신선한 김치를 보관할 수 있습니다. 490L의 넉넉한 용량은 대가족이나 김치 애호가에게 안성맞춤이며 포도어 디자인으로 다양한 식품을 손쉽게 정리할 수 있습니다. 삼성전자의 혁신적인 기술이 적용되어 최적의 온도와 습도를 유지하며 신상품으로서 최신 트렌드를 반영한 세련된 외관이 주방의 품격을 높여줍니다. 카드 즉시 할인과 리뷰 이벤트로 더욱 매력적인 가격에 만나볼 수 있으니 지금 바로 구매해보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.